สวัสดีเด้อจ้า ตุ๊กตาพาฝันค่ะ พ้อกันอีกแล้วจ้า มาดื่มกาแฟดำกับตุ๊กตาพาฝัน หรือว่า มาเด้อจ้า มากินกาแฟดำกับตุ๊กตาพาฝันค่ะ แมงไม้มาตอม ยังเช้าๆ อยู่ค่ะ นี่เบิ่งแดดอันกำลังขึ้น มาค่ะ เบิ่ง เดี๋ยวฮูบเบิ่งเนี่ย จะแม่นแหง นี่ค่ะ เสียงฮูบกาแฟของตุ๊กตาพาฝันตอนเช้าๆ จ้ะ ควันตุ๊ดๆ อยู่เนี่ย วันนี้ก็ค่อยๆ จิบไปมาค่ะ อากาศเช้าๆ ก็เหี่ยแตกเหี่ยแตน วันนี้ก็กาแฟดำกับนี่บ่ค่ะ พี่กล้วย คุณหมอค่ะ Buurman zei goeiemorgen. Ja. Moet iemand dat doen? Nee? Oh nee, dat moet niet. Sorry. แฟนเอื้อยวันบอกว่า เพิ่นน่ะถามแต่มื้อ ก็ โอ้ เพิ่นก็กำลังอัดคลิป โอ้ บ่เป็นเตอจักหน่อยก่อนนะ เมื่อคืนนี้ฝนตกค่ะ โต๊ะเอื้อยนั่งนี่ก็ยังเปียกอยู่นะ ยังมีน้ำฝนอยู่ บ่ได้เช็ด ผ้าจันทร์ผ้าก็แห้งไปแล้วค่ะ เพราะอากาศเริ่มหนาว แดดส่องแล้วมันก็ฮ้อนแม่นบ่ ฝนตกแต่ว่าบางที่ก็ยังเป็นดินแห้งๆ อยู่เลยจ้ะ เพราะว่าอากาศมันสูงมาหลายมื้อ อู้ นำสวนเอื้อยเนี่ย ค่ะ อันนี้ก็กาแฟดำตอนเช้าๆ กับตุ๊กตาพาฝันเนาะค่ะ บัดนี้ก็บังเอิญไปเบิ่งว่าแฟนเอื้อยเพิ่นน่ะถามเถอะ เจอกันคลิปหน้าเด้อจ้าเด้อ สวัสดีเด้อจ้า สไตล์ตุ๊กตาพาฝันค่ะ